Our programs offer many languages. Please visit suprememastertv.com/schedule. Nos programmes offrent plusieurs langues. Veuillez visiter suprememastertv.com/schedule. Nuestros programas ofrecen varios idiomas. Visiten suprememastertv.com/schedule. Nossos programas oferecem vários idiomas. Acesse suprememastertv.com/schedule. हमारे कार्यक्रम पेश किए जाते कई भाषाओं में कृपया देखें suprememastertv.com/schedule。我们的节目提供多种语言，请看 suprememastertv.com/schedule。 Rancangan kami menawarkan banyak bahasa. Sila kunjungi suprememastertv.com/kataban-schedule. برامجنا متوفرة بالعديد من اللغات. يرجى زيارة suprememastertv.com/schedule. Наши программы предлагают много языков. Пожалуйста, посмотрите suprememastertv.com/schedule. Манай нэвтрүүлгүүд олон хэлээр гардаг зочлох хаяг suprememastertv.com/schedule. Would you like to know how to make healthy raw cuisines look as if they are cooked? The owner of Greenwood's Raw Cafe will share his tips with us. Watch on to find out more. Today's program will be presented in Cantonese with subtitles in Arabic, Aulacese, also known as Vietnamese, Chinese, English, French, German, Hindi, Indonesian, Japanese, Korean, Mongolian, Persian, Russian, Spanish, and Thai. 喜熱嘅觀眾，歡迎收看無上師電視台，我係慧玲，來自和平繁榮嘅香港，友善大方嘅香港人，親切問候你。今天我們很高興邀請到周兆祥博士和陸野林生活素餐廳嘅大廚8號來示範純素生食炒蔬菜嘅做法。周博士係香港素食協會嘅創辦人兼主席，也是香港第一家純素生食餐廳陸野林生活素餐廳嘅老闆。他已經吃素20多年，吃純素生食大約8年了。周博士係提倡環保生活、以純素生活益處嘅達人，也開始了食生廚藝課。佢還到過中國大陸各地，向大眾示範純素飲食嘅料理，讓我們進一步嚟了解周博士推廣自然生活方式嘅熱情。我嘅專業呢就係做翻譯嘅，翻譯研究啦，同埋培訓人哋點樣做翻譯。我喺大學裏邊呢，就係一教書啦，教咗30年啦。後來咧，我50幾歲嘅時候就決定咧，早啲離開象牙塔，就我覺得生命裏邊仲有啲更加有意義嘅去做啦。嗰陣時又叫做搞環保啦，就係要回歸翻自然嘅生活方式。咁啊，所以咧，我創辦咗一個又一個嘅前線團體啦。而家喺香港咧，好多人都好熟悉嘅，喺電視台啊、電台啊，我又寫好多專欄啊，又出咗200幾本書。有啲係翻譯嘅，有啲係介紹好多外國嘅新嘅嘢啦，譬如過綠色嘅生活啦、簡樸啦，冇買咁多嘢啦。而家要用天然嘅方式，譬如有機耕種啦，去生產食物啦，有 homeschooling 自家教育啦。譬如係做多啲靈修啦，即係 meditation， 我哋所講嘅靜坐啊。咁我又練咗啲氣功啊，食咗素之後。好掂喎，身體又好咗啦，又開心啦。嗰種成個性情係唔同咗，咁就於是我就試咯10幾年前開始慢慢試啦。咁咧就喺7年幾之前咧，我就決定咗完全係食生啦。第一，精神咗好多，瞓少好多，個人完全唔攰。咁咧由朝到晚咧，你就精力充沛啦，你嘅生產力多咗好多啦。嗱啲病啊快啲好啦就個身體咧就輕咗啦，會瘦咗，就係由朝到晚都咁開心嘅。
朝頭早起身啦，唔係我一個喎，個個都係咁樣喎。起身你覺得今日好有意義啊！嗱，今日又做好多好有功德嘅嘢啊，到夜晚瞓覺嘅時候咧，又好感恩啊咁樣啦嚇。仲有就係咧，你覺得呢個世界好可愛㗎，個個人你都想攬住佢啊！我好中意你啊咁樣嚇。嗱咁啊，於是人緣就好咗好多啦。就係將你博通天地線㗎，即係話咧，自從素食之後咧，同宇宙嘅溝通，同自己身體嘅溝通係特別敏鋭㗎。我好中意做今日嘅周小祥，我每一日都咁幸福，我每一晚都瞓得非常之好，我非常之感恩。食咗生之後，點解一年都比一年年青嘅？嗱，有相為證，睇翻我以前嘅相，我以前啲頭髮好白嘅，呢度咧以前光晒咁滯嚇，啲皮膚啦冇而家咁滑嘅。咁食咗生之後，馬上改變。有兩個原因，其中一個原因就係咧，我哋食少咗好多好毒嘅嘢，即係食物添加劑，食少好多農藥添啦。仲有我哋未提到就係咧，我哋食咗素之後咧，會有好多嘅排毒反應嘅喎。係啦，食生更加多，哇！你食到瘦晒啊，又有情緒啊，又會咳，你將好多以前積埋嗰啲毒排翻晒出嚟啊嘛。所以我哋咪要開班咯，我哋要有好長嘅課程去幫你，又教你點樣整啲你中意食嘅嘢先。好多人咧就係話食素我唔得㗎，因為咧我會好快餓㗎，我頂唔順啊。你話食唔飽咧，係因為你唔識食。香蕉係最快消化嘅嘢，半個鐘頭消化咗啦。食蜜瓜、西瓜，15分鐘就消化咗。你試下食2個牛油果啊，你飽足4個鐘。你照得唔夠咧，呢個大腦就以為食唔飽，佢係以為唔飽。其實呢度要飽到乜咁？啲人食素，如果係真係食得好咧，6個月後就唔會有話唔飽噶。開明嘅觀眾知道純素生食原來這麼美妙，係咪覺得好神奇？我們要花一點時間感謝大地之母，賜給我們新鮮嘅蔬菜水果，滋養我們嘅身心靈。請繼續收看，我們馬上返嚟。歡迎繼續收看無上師電視台。接下來，周兆祥博士同8號大廚要為我們示範綠野林生活素餐廳最受歡迎嘅招牌菜之一，營養美味具東方特色嘅炒菠菜做法。大家好，咁啊先介紹我嘅拍檔先啦。8號，大家8號咧就係我哋呢度嘅其中一個主廚啦。今日咧嗱，我喺度講咧，佢喺度做俾大家睇啦。咁我就做一個食生版嘅沙律，做到好似真係炒過一樣嘅。咁啊先揀個菜先啦，好多菜都可以做到嘅。通常我哋做嘅係芥蘭啊、白菜啊嗰啲啦。咁啊今日咧揀咗菠菜嚇。嗱菠菜咧，通常我哋咧就係淨係攞啲葉嘅，就係營養嘅葉多啲啦，同埋味道係好啲嘅。係咯，咁啊我哋想將一啲菜咧做到一個炒過嘅效果。咁又唔加火喎，點可能咧嚇？個巧妙咧就係我哋用一啲好鹹嘅嘢擺落去啲菜葉嗰度啦，咁嗰啲葉咧就會慢慢咧就軟化噶啦，然後咧就係再加啲油落去咧，就好似炒過咁噶啦嚇。咁咧就用加啲咩好鹹嘅嘢落去咧？今日咧我哋就選咗一啲麵豉醬嚇。咁啊麵豉醬好多款嘅，都有豆瓣醬啦，或者係腐乳啦，嗱嗰啲都可以嘅。咁啊你想佢好食啊嘛？同埋好似煮出嚟嘅效果啊嘛，咁咧我哋就落啲油啦嚇。平時咧我哋就亦都會用呢一隻橄欖油嘅嚇。咁啊除咗橄欖油之外咧，我哋就落其他嘅調味料，譬如落啲酸嘅落去啦。嗱呢一隻咧就係意大利嘅黑醋，落其他嘅醋都得嘅。咁啊仲有咧落啲好香嘅嘢啦。呢隻麻油咧就係食生版嘅，即係未經過高溫去處理嘅。呢一隻就係椰子花蜜去提煉出嚟嘅糖嚟嘅。而家咧我哋就倒啲油落去啦。你幾多個人食？你諗住食幾多咧？就擺幾多嘅菜葉落去啦。嗱，而家咧呢一度咧就係一大碗咁樣啦。嗱，記得喎，就係咧，當你炒完之後咧，佢就縮埋咗嘅。嗱，而家你睇下我哋咧就開始就擺一啲麵豉醬啦，同埋油落去啦。咁啊，通常咧3分鐘之內咧
就炒好噶咯喎。咁你嗱洗乾淨隻手啦，咁樣好均勻咁樣同佢按摩。咁咧嗰啲鹽分落到去嗰啲葉嗰度咧，就會產生化學作用咧。嗱，大家睇下啦嚇，佢開始咧慢慢成型啦，真係好似炒緊咁樣咯。嗱，你一路做嘅時候咧，一路就俾一啲開心嘅信息落去咧，咁啊更加好食噶啦。你只要俾啲愛心落去，而家喺度炒嘅時候咧，一路都係一個好難得嘅靜心過程嚇。如果你係習慣又係念經嘅，可以一路咁樣做落去。嗱，差唔多炒好啦嚇，咁咧到炒好之後咧，就將佢上碟啦。嗱，咁啊繼續落一啲調味料落去啦。嗱，呢一個咧亦都係講口味嘅，你落幾多滴啊，落幾多羹啊呢一啲咧，要視乎好多嘢咯。就係每一隻嘅調味料嘅鹹度都唔同嘅嚇，譬如豉油啦，尤其是食生飯呢一啲咧嚇，都會有唔同嘅鹹度嘅。每一隻糖咧，其實佢嘅甜度都唔同。嗱，柏豪講翻俾我哋聽咧，頭先逐樣嘅調味料落咗幾多份量啦？好，咁咧我哋就大概落咗1茶匙到嘅橄欖油啦，半茶匙到嘅黑醋啦，同埋咧最後就大概落咗又係1茶匙到嘅黑麻油啦。麵豉咧就大概有1湯匙，椰子花糖就有1茶匙左右嘅。我而家咧就再炒一炒個菠菜啦。咁大家咧都會見到佢已經開始係變咗係好似熟咗咁咯喎。咁我哋就可以上菜啦。咁我哋加啲裝飾上去啦。咁我哋有啲裝飾嘅白芝麻可以灑上去嘅喎。嗱，咁就完成嘅咯喎，係咪好快咧？成個炒嘅過程係3分鐘到就得㗎啦，仲快過你平時炒菜嚇。咁大家睇下啦，係咪真係好似炒過咁嘅樣咧嚇？頭先我講啦，食起上嚟都係一樣㗎。好，嗱，呢一個炒菜就完成啦。Ingredients. For all ingredients, please use organic versions if available. We encourage you to wear gloves when handling ready-to-eat raw foods. For the raw vegan sauté vegetable, the ingredients are 3 cups spinach leaves or Chinese kale leaves or bok choy leaves, etc. Seasonings: 1 teaspoon extra virgin olive oil, 1 tablespoon fermented paste or salt, fermented bean curd or fermented bean paste, half teaspoon balsamic vinegar, 1 teaspoon raw black sesame oil, 1 teaspoon coconut flour sugar. Garnishing: some shredded carrots, 1 teaspoon white sesame seeds. 周兆祥博士與陸野林生活素餐廳，詳情請參訪 greenwithhk.org。仁慈嘅觀眾，希望周兆祥博士同柏豪大廚激發你嘗試一些令人期待嘅純素新食譜。下週一同一時間敬請收看周博士同柏豪大廚為我們示範擔擔麵和生堅果奶茶做法。焦點新聞後將播出師徒之間節目《佛陀故事梵天請法》4集之一。祝你今天幸福快樂。Coming up next is Buddhist Stories. Brahma asked for Dharma, Part 1 of 4 on Between Master and Disciples, right after noteworthy news. We wish you a blessed and joyful day. For free international vegan recipes and for language availability, please visit suprememastertv.com/veg.
and suprememastertv.com/schedule.